이 지금 찬바람이 불지만은 너무나 청명한 지금 대모산입니다. 근데 여기 그 저기 길 걸어가도 여기 아니 이쁜 저기 아주머니가 앉아 계셔가지고 저 선생님 중간중간에 잘 패요. 그래서 잠깐 말씀을 드렸더니 78세시래네. 근데 전에 저기 등산하신 꼭 운동을 많이 하셨다고? 저는 일주일에 2번은 아주 그냥 안 간 산 없이 그래요. 안간산 전국 산을 다 다니고 먼데도 그러니까 가고. 건강은 하셨네. 예. 근데 뭐 어디가 문제가 있었어요? 아니 저는 비요. 아 콧물이 막 나오고 줄줄줄 나오고 콧물이 줄줄 나오고 애취, 기침 나고 근데 제가 이제 그 기사 보고 그 다음 날 바로 했는데 그날 저녁에 기침을 덜 하더라고. 그러니까 그날 바로. 올해 3월 달에 올 3월에. 신문에 난 제 예, 맨발 예, 걷기 예. 기사를 그리고 보시고 책을 나가서 하나 사고 책을 사고 무슨 책을 샀어요? 뭐 걸어야 뭐 오래 산단가? 맨발 걷기가 나를 살렸다? 예, 맨발 그래갖고 제가 2권을 사서 하나는 동생 주고 이걸 했는데 저는 금방 느낌을 맨발로 딱 걸으니까 비염이 그 어떤 다음 느낌? 날 제가 막 아침에 밥하러 일어나면은 예. 주방 공기하고 방 공기가 틀리잖아요. 그러면 거기서 그냥 휴지 뛰러 간 사이에 또 그러니까 그게 하고 2번째 된 날은 콧물이 전혀 안 나오잖아요. 한두 번 하고 말더니 그 다음에 이제 계속 제가 일주일에 5번은 했을 것 맨발을? 같아요. 여기를 어디 대무산 오셨어요? 여기를 제일 오. 처음에는 좀 매봉에서 해갖고 아하. 거기 방도 흙이 그래갖고 또 여기를 한번 와보더니 이게 좋아서 여기를 아이고 그랬더니 그래갖고 저는 비염이 싹 떨어졌다고? 완전히 떨어진 게 아니라 좀 안 했거든요. 저 줄어들었다. 기침도 안 하고 콧물은 주로 콧물도 안 하고 콧물도 안 나고 예 근데 지금 요새 일주일 정도 추워서 안 했다. 눈 오고 막 눈 오고. 여기 못 오고 미끄러질까봐 자 대모산이 비가 와도 왔거든요. 어. 근데 이제 눈 때문에 안 왔더니 어쩐 얘기는 이제 점점 맨날 아유 가야지 좀 기침하네 그랬는데 어쩐 얘기는 있어 원하시면 나무로 내가 수소 갔다 와야 되겠다. 그 당신 갔다 어쩐지 기침 많이 하더라고. 아이고 잘하셨어요. 그래서 잘하셨어요. 여기 이 구간만 지금 이 지금 햇볕이 돌고 양지발은 지금 숲길만 지금 맨발로 왔다 갔다 하신다는 겁니다. 근데 지금 뭐 얼굴이 너무 이쁘셔. 아이고, 이 영상을 좀 찍어야 돼. 그래요? 저 제일 처음에 뵀을 그럼 때 성함이 어떻게 되셔? 성함. 내가 총무님이 막 가르쳐달라고 안 가르쳐주잖아. 자 78세 왕십리에서 오신 우리 저 할머니가 아니고 그냥 저 중년 부인 같아. 너무 이뻐. 그러니까 이 맨발 하시니까 이렇게 다 젊어지시는 아니 겁니다. 근데 우리 아이도 젊어지시고. 그러세요. 어. 엄마 저기 산에 보통 때는 일주일에 2번 가니까 이제 이렇게 여기를 맨날 이렇게 한다 그랬더니 엄마가 훨씬 더 누가 보면은 더 맑아졌다. 얼굴이 막 엄청나게 맑아 지금. 맑아졌다. 뭐 이뻐진 거는 그러니까 안 늙으시는 거야. 여기 한번 걸어가면서 뒷모습만 내가 좀 찍어볼게. 어디로 저쪽으로? 이쪽으로. 예. 자, 78세 어른이신데도 저렇게 정정하게 걸으십니다. 여러분들 연세 많으신 분들 지금 추위 조금 더 걱정하지 마시고 양지 바른 곳에 나오셔가지고 이렇게 맨발 하시면은 며칠 만에 비염이 떨어진다고 그러잖아요. 기침도 없어지고 그리고 저렇게 얼굴이 저렇게 맑아요. 제가 영상을 좀 담으려고 그랬더니 꼭 그건 안 하신다고 그러네. 자, 여러분들 대모산에서 이 아름다운 대모산에서 아름다운 우리 노인분을 만나가지고 제가 잠깐 영상 찍었습니다. 감사합니다. 자, 지난달에 골밀도 검사를 했는데 어떻다고 결과가? 저기 이 나이치고는 아무 이상. 골밀도 아무 이상 없고. 제가 이 심장에다 스탠드를 하나 넣었거든요. 언제? 15년. 그러니까 맨발 하셔야 돼. 네, 그런데 이것도 인연이 있어야 하게. 근데 제 맞아. 동생은 지난번에 저기 신부전으로 엄청 힘들어. 두 부부 다
안 맥히네. 안 맥힌다고. 그러니까 그래서 우리 저 항토를 사다가 그 볼 건져 집에서라도 이렇게 해라. 수원이니까 거기 그 저기 영주사 가면은 이런 길들도 많죠. 수원에도 황토길 많이 만들어놨는데 그러니까요, 뭐. 근데 어. 그게 와닿들 안 한 거. 와닿질 않는다. 아직 이제 인연이 안 닿아서 그래. 예, 인연이 안 닿아. 저는 금방 제가 몇 년 전에 이 기사를 봤어요. 그래갖고 맨날 관심 있어 개족산을 한번 가보셨고. 또 거기를 갔다 왔거든요. 개족산을 그래요. 학교 때문에. 예. 지금 무릎이나 이런 데도 전혀 이상 예, 없으시고. 그런 이상은 없어요. 그러니까 지금 이 상태도 그대로. 저 걸음걸이 아니 이제 나이가 들면 이렇게 어. 저기 골반도 이러고 그래서 지금 그것도 문제고 지금 저는 아직 문제가 안 생기고 그러니까 걸음걸이가. 이제 앞으로도 맨발 계속 하시면은. 근데 지금 이제 혼자 생각에 지금 차갑잖아요. 예. 그래서 좀 이렇게 차가운데 괜찮아요. 괜찮아요. 차가울수록 이 발 쪽에 혈액이 많이 공급되고 그래서 오히려 혈액 순환이 더 잘 돼요. 근데 지금 저는 어, 관찰한 게 있어요. 그 어. 기침하고 어, 이 발톱이 두껍게 나왔거든요. 예. 이게 얇아져. 그쪽에. 예, 이거 두 개가 그 왜 더 두껍게 나오는데 이게 지금 보면 얇아졌어요. 약간 발톱 무좀 같은 그런 그게 있네. 예. 그게 이제 깨끗하게 자라면서 다 밀어내고 그러니까 그리고 깨끗해질 거예요. 예, 여기 거기도 그러네. 여기하고 이게 세 개가 항상 신경이 쓰였는데 아주 깨끗해지고 있네 지금. 이게 지금 밀어내는. 맞아요. 그래서 우리 양반하고 보고 서로 괜찮다 하는데 우리 아저씨도 2번 여기 데리고 왔는데 안 돼. 안 해? 우리 아저씨는 이 길이 재미가 없는 거예요. 그래. 나는 이 길이 내 성격하고 맞고. 그래요. 이거 이 대모산 산길처럼 아름다운 우리 예. 저 어머님이십니다. 자, 하여튼 건강하세요. 열심히 예, 왼발하시고요. 덕분에 네네네. 예. 자, 무릎도 전혀 이상이 없고 저렇게 건강한 삶을 살아가고 있습니다. 감사합니다.